హాయ్ ఫ్రెండ్స్, ఈరోజు నేను ఫ్రిడ్జ్లో ఇండికేషన్ లైట్ మార్చడం ఎలా చూపిస్తాను. ఎందుకంటే నేను ఫేస్ చేసిన ప్రాబ్లం అది ఎవరికి రాకుండా ఉండడానికని ఇప్పుడు నేను మీకు వీడియో చేస్తున్నాను. అది ఎలా తీయాలి, ఎందుకంటే చాలా ఈజీగా హ్యాండిల్ చేయాలి, చాలా డెలికేట్గా ఉంటుంది కాబట్టి మీరు ఒకసారి చూడండి. ఫస్ట్ ఆఫ్ ఆల్, ఫ్రిడ్జ్లో లైట్ ఇండికేషన్ ఎలగలేదు చూసారా. సో దానికోసం ఏం చేయాలంటే పవర్ సప్లై ఆపండి. ఫస్ట్ ఆఫ్ చేసి ప్లగ్ అవుట్ చేయండి. చేశాక డోర్ ఓపెన్ చేయండి. చేశారు కదా, ఎలా ఉంది. సో మనకి తీయాలి అని అంటే ఫస్ట్ ఈ ఫ్రీ జోన్ తీయాలి. ఇది ఇప్పుడు ఈ కవర్ కింద పైన ఇలా పట్టుకొని గట్టిగా డౌన్కి కిందకి లాగాలి. వచ్చింది. బల్బు ఆల్రెడీ నేను తీసేసాను, అంటే ఇలా ఉంటుంది. సో దాన్ని యాంటీ క్లాక్ వైజ్లో తిప్పుతూ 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 ఉంటే అలా వస్తుంది. సో దీంట్లో చూడండి, ఫిల్మెంట్ సో మనకు బ్రేక్ అయింది. చూసారా, ఫ్లై అవుతుంది. సో కొత్త బల్బు తెచ్చేసి యాజ్ ఈజీగా పెట్టేసి క్లాక్ వైజ్లో తిప్పితే ఫిక్స్ అవుతుంది. అప్పుడు దాన్ని మళ్ళీ కవర్ ఉంది కదా, ఈ కవర్ యాజ్ ఈజీగా అలా పైకి పెట్టి జస్ట్ పుష్ చేయాలి. అంతే, సింపుల్. అయిపోగానే కవర్ పెట్టేయండి, ప్లగ్ పెట్టేసి స్టీజ్గా ఆన్ చేసి మీరు చెక్ చేస్తే ఇట్స్ సో ఈజీ. ట్రై ఇట్. బై.